হুজুর গুরু গুরু আসে। তই ভাই এক্কান অইবো। হদে হুজুর, আঁরা মুনাফিক্কেত্তে আইজো ফইজ্জন্ত বেহেস্ত যাইবার এক্কান রাস্তা আছে। ওমা, ইয়ান হন্নান? হুজুর হদে ভাই, ইয়ান হন্নান? হদে হুজুর, আল্লাহর মাহবুব নবীয়ে যদি আঁরা মুনাফিক্কেরে মাফ গরি দে এবং আল্লাহর মাহবুব নবীয়ে যদি আঁরা মুনাফিক্কের জানাজান ফরি দে, আঁরা মুনাফিক্কে আজিয়া আবার বেহেস্ত যাইবো গই। আজিয়া হড়ে যাইবো গই? বেহেস্ত যাইবো গই। হুজুর গুরু গুরু আসে। তে হঅর ফিন্দের, হুজুর হঅর ফিন্দের। ফিন্দের দে, তারা মনে মনে খুশি অইয়ে দে, হুজুর জানাজাত যাইবো। হুজুর হড়ে যাইবো? জানাজাত যাইবো। এনে বাইর অইয়েরে 10-20 খাই দিয়ে, ফিছদি হযরত সাইয়েদনা ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু আছে। ইবে গুজরি কাঁদি উইট্টে, ও লামাকানর খোদা রে, অনর নবী জানে, এই মুনাফেকে হড়ে হড়ে মুনাফিকি গরিয়েরে নবীরে এত হষ্ট দিয়ে, এই আল্লাহরেও হষ্ট দিয়ে। আল্লাহ তুঁইও জানো, তোঁয়ার নবীও জানে। আল্লাহ, আজিয়া এই মুনাফেকর জানাজা ফরিবাল্লাই আঁর নবী ঘরত্তুন বাইর গিয়ে, নবীর সাম্মদি যাইয়েরে মুনাফেকর জানাজা ন যাই হইতাম ডর লাগের। নবীর সামনে বেয়াদবি অইবো দে ডর লাগের। অ খোদা, তোর কাছে ফরিয়াদ গরির দে, তুই এক্কিনি হনো এক্কান ফয়সালা দেছ না। যদি আজিয়া তোর নবী মুনাফেকর জানাজা ফরি ফেলায়, কিয়ামত ফইজ্জন্ত আঁরাত্তু তো নবীর সুন্নত অইবো, সুন্নতে রসুল অইবো দে, মুনাফেকর জানাজা ফরন যাইবো। আল্লাহ, তুই এক্কান ফয়সালা দেছ না। ওমর কাঁদের, ওমর কাঁদের, আল্লাহ হদে জিবরিল দুঁর দে, আঁর বন্ধুর সাম্মদি যাইয়েরে থিয়াই যা গই। থিয়াইয়েরে কি হবি? ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা। কোরআন শরীফ। রসুল, এই মুনাফেক ন, ইতার ডইল্যা যেতুগ্গুন মুনাফেক আছে, হনো মুনাফেকর জানাজা ন ফরিবেন, নবীরে মুনাফেকর জানাজা ন ফরিবেন। এবং অ রসুল, ইতারা হামিশাল্লাই মরি গিয়ে, হামিশাল্লাই জাহান্নামি অই গিয়ে গই, এই জাহান্নামি দলর জানাজা ন ফরিবেন রসুল। তো ওয়ালা তাকুম আলা কবরিহি, শুধু জানাজা ন ফরিবেন দে ন, হনো সমত হনো মুনাফেকর কবরত থিয়াইয়েরে হনো জিয়ারত ন গরিবেন। কিল্লে? আল্লাহর নবী যদি জিয়ারত গরে, আঁর খোদাত্তে মুনাফেকরে কবরর ভুতর মাফ গরি দন ফরিবো নবীর কারণে। এতাল্লাই রসুল, অনে কবর জিয়ারত ন গরিবেন, জানাজা ন ফরিবেন, কবর জিয়ারত ন গরিবেন। ওয়ালা তাকুম আলা কবরিহি। ইন কোরআন শরীফর আয়াত। এডে আবু সাব তাইলে হঅ। ইন কোরআন শরীফর আয়াত। মুনাফেকর জানাজা ফরান হারাম। মুনাফেকর কবর জিয়ারত গরন। হ্যাঁ, মুনাফেক কুন্নু? তোঁয়ার লয়, আঁর লয়। তোঁয়ার লয়, আঁর লয়। এই যে সালাতুন ইয়া نبی کی ذکر سے ذکر خدا ہے، رسول اللہ خدا سے کب جدا ہے؟ صلاۃ یا ইবে কেন ওমর? ইবে কাঁদিলে আল্লাহ রাজি অয়। এরলাইন যে 70 বার কোরআন শরীফর আয়াত নাজিল গইজ্জে দে, হযরত ওমর কাঁইন্দে দে শুধু। নবী বলে আল্লাহর ঘর তোয়াফ গরের। তে এডে এক্কান মকাম ইব্রাহিম ন আছে? গেইয়্যুন না? আল্লাহ ন নে? সারা এতে হদ্দা দিছে। জবিন হতিন আছে? জবিন ভিডে হতিন অইবো? 1 ঘন্টা বেশি বের হনো কাজ নাই। আনোয়ারাত্তুন 1 ঘন্টা বেশি অইলে তো জামাই বউ দুজন হজ গরিতে। চেহারা খুব নুরানি। কিন্তু আলহামদুলিল্লাহ। তৌফিক থাইয়েরে যদি হজ ন গরে, আল্লাহর নবী হদ্দে, ইবে কি ইহুদি মইল্লো না নসারা মইল্লো, আঁই জিম্মাদারি লইতাম। তাইলে 1 ঘন্টা হনো কাজে বেশি, তাইলে যাও গই। দোয়া গরো না। দোয়া গইল্লে বেসন ফইত্তো ন। এতল্লাই বই রইয়ে দে না। জংগই, জংগই, চেহারার মাঝে নূর আছে, নূর আছে চেহারাত। জংগই। ইয়ান নবী হদ্দে, কেত্তে ক্ষমতা তাই যদি হজ ন গরে, তইলে মরিবার সমত কি ইহুদি অই মইল্লো, না নসারা অই মইল্লো, আঁই জিম্মাদারি লইতাম। তাইলে বড় ডর, বড় ডর। আচ্ছা, আইয়ুন, আল্লাহ তৌফিক দক, আমিন কও। আল্লাহ তৌফিক দক। আল্লাহর হাছে কাঁদো, আল্লাহর হাছে কাঁদো। আল্লাহ চায়, আল্লাহর হাছে যিয়ান চাই ইয়ান ফাই। আমার কথা খেয়াল গরো, আঁই কি হইর। তই আল্লাহর মাহবুব রসুল সাল্লাল্লাহু আলাইহি সাল্লাম তোয়াফ গরেদ্দে আল্লাহর ঘর। ওই মকাম ইব্রাহিম উগ্গা আছে দে, ইবে ফিছ দিয়েরে, ইবের ভিতরদি গরের। তে হযরত ওমর হদ্দে, হা, এই মকাম ইব্রাহিম মানি আল্লাহর ঘর বাঁধিবার সমত ফাত্তর ইয়ান লিফট অইয়ে। ইব্রাহিম খলিলরে উঅর মিক্কা নন ফেলে উঅর মিক্কা নিতো, নিচর মিক্কা নন ফেলে নিচর মিক্কা নিতো। ইয়ান লিফট অইয়িল, এক্কান সিঁড়ি অইয়িল। এই ফাত্তরগান জন্নতি ফাত্তর। এই ফাত্তরগানরে হুজুরে যদি বুগুত লইতো, কিয়ামত পর্যন্ত মুসলমান অলে তোয়াফ গরিবার সমত ইয়ানরে বুগুত লইতো। হ্যাঁ, আঁর নবী ইয়ানরে কেনে ফিছ দি ফেলাইলো? এন হইতে ন হইতে আল্লাহ হদ্দে, জিবরিল দৌড় দে, ওমরর কথা সত্য। ও জিবরিল দৌড় দে, এহন যাইয়েরে আঁর নবীরে হ, واتخذوا من مقام إبراهيم مصلى। ওমর কাঁদিলে আল্লাহ রাজি অইতো। এই আজি অলে ইয়ানরে বুগুত লইয়েরে তোয়াফ গরে। ইয়ানর বাঁধন দি তোয়াফ গরে। আহা, ইয়ান বুঝন ফরিবো। তো যাই হোক, এবার আঁর কথাত আইয়ো। ওহুদর যুদ্ধত রসুল বিজয় লাভ গইজ্জে। বউত কিস্সা লম্বা। 3 ঘন্টা এই উপরে দিতাম না, ওহুদর যুদ্ধ ধরিলে। এহন ওহুদর যুদ্ধর মধ্যে শহীদ অই গিয়ে দে হযরত আমির হামজা রাদিয়াল্লাহু তাআলা, রসুলর চাচা, ইবারে শহীদ গরি ফেলাইয়ে। কেন গরি গইল্লো? উগ্গা মানুষ ঠিক গইজ্জে দে, হিন্দে টিঁয়া দিয়েরে, তীরন্দাজ, তীরন্দাজ। মানে তীর মাইল্লে অদা অদা লাগে। এডিল্লা উগ্গা তীরন্দাজ ঠিক গইজ্জে দে বউত টিঁয়া দি। হদ্দে তোরে বহু টিঁয়া দি। শুধু আমির হামজারে দুনিয়াত্তুন বিদায় গরি দিবি। তই ওহুদর যুদ্ধর মধ্যে সৈয়দনা আমির হামজার মোকাবেলা থাকি, মোকাবেলা যেত্তে আইস্যে, হুজুরে হয় দে, বাঘর সামনে কেনে ফেউয়ালি? লড়াই লই গেল গই দে। এই লড়াতে, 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 লড়াতে 3 মাইল। হ মাইল? 3 মাইল। মানুষ জন নাই দে এডে গিয়ে গই। ইতার উদ্দেশ্য আছিল দে এক্কে লই যন গই। লই গিয়ে গই। আতিক্কে বিরাট ফাত্তরর উঅর ধরি লুকি গিয়ে গই। হযরতে আমির হামজা খেয়াল গরি ন ফারে। ফাত্তর যেত্তে অতিক্রম গইল্লো সৈয়দনা আমির হামজা, এই কমবখত ফিছত্তুন এন উগ্গা তীর মাইজ্জে দে। এক তীরে ফিডেদি গলই বুকুদি বাইর অইয়েরে দরব গরি ফরি গিয়ে গই সৈয়দনা আমির হামজা। সুবহানাল্লাহ। দরফর, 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 দরফর গইত্তে গইত্তে শিরা মজি মইজ্জে দে। এডে হনেক্কে খেদমত গরিন্নে নাই, এডে হনেক্কে তীর খোয়াই লইন্নে নাই, এডে হনেক্কে সাহায্য গরিন্নে নাই। তীর ইবে খা, দরফর, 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 দরফর গইত্তে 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 শহীদ অই গিয়ে। ইন্না লিল্লাহি। ইতে ডরে ঢাকে ন যার। বউত কতক্ষণ বাদে সরতে গিয়ে গই, ঢাকে যাইয়েরে তীরগো খোয়াইলো। তীরগো খোয়াইলো, দুঁইতে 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 হিন্দার বাড়িত গিয়ে, "ও হিন্দা, তোঁয়ার বাফর কাতেল, তোঁয়ার বাফ উতবারে যিবে কতল গইজ্জে বদরর যুদ্ধত, আঁই ইবারে শহীদ গরি দি আইস্যি, এবেলা আঁর মোটা অঙ্কে ফুরস্কার দি ফেলো।" হিন্দা হদ্দে, আচ্ছা না, হদ্দে, উঁয়ারে চলো, আগে আঁই চাইয়ুম চোগে। চোগে চাইয়েরে ঢাকে গিয়ে, দেখেদ্দে আমির হামজা শহীদ অই গিয়ে। তে হদ্দে, তোরে ডবল ফিসা দিয়ুম, যেদ্দুর দিয়নর হতা আছিল, ইয়ার ডবল দিয়ুম, ইবারে টুকরো টুকরো গরো। তহন ছুরি দিল হিন্দা। ইবার নাম অইলদে ওহাশি। ওহাশি টুকরো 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 গইত্তে গইত্তে 70 টুকরা গরি ফেলাইল। শরীররে 70 টুকরা গরি ফেলাইল। হইলজা নেলাই মাইয়াফোয়া ইবা চিবি চিবি রস ফেলাইয়ে হিন্দা। চিবি চিবিয়েরে হইলজা নেলাইয়েরে আমিরে হামজারে 70গান টুকরা 70 জাগাত ছিঁড়ি দিল। আয় হায় হায়। এলা ফুরস্কার লইয়েরে গেল গই তারা। আল্লাহর পেয়ারা রসুল যুদ্ধর শেষে হদ্দে বা, আঁরাত্তে লাশ হদুগুন অইয়ে ইন এক্কানত গরো, আর বাঁচি আছে দে ইন এক্কানত গরো। আঁরা তো আছিলাম দে 700, এহন আছি হট্টা? হদ্দে হুজুর, 699 জন ফাইর, একজনরেও ন ফাইর। হদ্দে ইবা হন? হদ্দে হুজুর, অনর হলিজার টুকরা চাচা, যেবার কমান্ডে যুদ্ধ চইল্যে, সিপাহসালার সৈয়দনা আমিরে হামজারে ন ফাইর দে। আল্লাহর নবী দুনো চোগর ফানি ছাড়ি দি, or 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 চোগর ফানি ফরের, হাঁদের। এতিক্কে নবী দুঁর দি এক মিক্কে। সাহাবা হয়েকজন দুঁর দি, দুঁত্তে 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 ওই জাগাত যাই ফুঁইছ্যে গই, রক্ত লাল অই গিয়ে গই এডে, 70গান টুকরা। হা, এক্কান আত তোয়াই ফেলি, হদ্দে ইয়ান তো আঁর হলিজার টুকরা চাচা আমিরে হামজার হাত। ইয়ানর উঅর একবার জানাজা ফইজ্জে, আরেক টুকরা ফাইয়ে, ইয়ানর উঅর একবার জানাজা ফইজ্জে। এইভাবে 70গান টুকরার উঅর 70 বার জানাজা আদায় গইজ্জে নবীয়ে। 70 বার জানাজা আদায় গইজ্জে। বেগ্গিন তোয়াই লইয়েরে দলা মোছা গরি আইন্যি। আনিয়েরে বাস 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 গরি দি, চৌদ্দি বেড়াই সুন্দর গরি দফন গইজ্জে দে ওহুদর মাঠত। এহনো 15 ওয়াল লম্বা। সুবহানাল্লাহ। এহনো টুকরো টুকরো গইজ্জে দে দ্রুত কবরে বিয়ে 15 ওয়াল লম্বা। লম্বা। সুবহানাল্লাহ। গেইন না নে? ওই সিন চেহারা এত সুন্দর, ইন ন যায় কেউ। বেগ্গর চেহারাত মায়া আছে, কিন্তু ন যায় বিলে হদ্দে। 15 ওয়াল লম্বা। আহা। তই হুজুরে আল্লাহ। বউত হাঁদি। হাঁদিয়েরে মদিনা শরীফর মধ্যে জমাতে নামাজ ফরি, ফজর নামাজ ফরিয়েরে সোজা আঁডিয়েরে আইযিত গই। উয়ার সাহাবা অল আইযিত গই। আইস্যি জিয়ারত গরাইয়ে, আরেকদিন আইস্যি জিয়ারত গরাইয়ে, আরেকদিন আইস্যি জিয়ারত গরাইয়ে, তিন দিন উপর্যুপরি তিন দিন। ইয়া হডে আইস্যে দে জিয়ারতত। ও হডে আইস্যে দে? আবার হ, হডে আইস্যে দে? জিয়ারতত। তইলে জিয়ারত আছে না? আছে। নাই আল্লাহর। আছে। জিয়ারতত আইস্যে তিন দিন। চাইর দিনর দিন আইবার সময় নবীয়ে কি যে হইতারনি, বড় বড় উট লইয়ে, দুম্বা ছাগল লইয়ে, ডেস্কি ফাতিলা বড় বড় লইয়ে, আনিয়েরে কেয়ারে কোরআন শরীফ ফরা দি, কেয়ারে মিলাদ কিয়াম ফরা দি, কেয়ারে অনর ডেকত গোস্ত রাঁধা দি, ইন বেগ্গিন যেত্তে কমপ্লিট অইয়ে, রান্দা বান্না শেষ অইয়ে, ফাতিহা দরুদ দিয়েরে নবী বেগ্গুনরে খাবাই দিল। খাবাই দেওয়ার পরে হদ্দে, রসুল, আজিয়া ইন কি জুন দে? হদ্দে আজিয়া সৈয়দনা আমির হামজা এবং শহীদানে ওহুদর লাই, যেদুগুন ওহুদর শহীদ অইয়ে, বেগ্গুনর লাই আঁই নবী ওরস গজি দে। আঁই নবী কি দি দে? ওরস গজি। তইলে ওরস নবী গইজ্জে না ন গরে? গইজ্জে। তাহলে ওরসর দলিল বড় মজবুত। ওরসর দলিল, অনর কি নাম হইয়ে, ফেলিও, কওলিও। ইত্তেরে নবী ওরস গইত্তো হইবো। হদ্দে আঁই ওরস গজি দি। সাহাবা, তোঁয়ারা ফত্যেক বছর ইয়ান দিয়া আইয়েরে এই দিনত ওরস গরিবা। আঁই যতদিন আছি, আঁই তো আইস্যুম। আঁই দুনিয়াত্তুন পর্দা গেলে তোঁয়ারা ফত্যেক বছর আইবা, আইয়েরে ইয়ান দি ওরস গরিবা। বড় গরি হ, সুবহানাল্লাহ। তেন ভিতরে নস দি দে। এহন ওরস ন গরে, কিন্তু জিয়ারতত যায় বেগ্গুন। এডে সৌদির ফোয়ালে, এডে আজি অল দলে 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 যায় দে, সৌদির ফোয়ালে, ইয়া হাজি, তাআল, ইয়া হাজি, তাআল, লাজিম সবি জিয়ারা। হাজা মান আরিফ আনতা? হাজা সাইয়্যিদুনা আমির হামজা, আম্মাত রসুল, আম্মাত রসুল। হাজা সাইয়্যিদুনা আমির হামজা রাদিয়াল্লাহু তাআলা। লাজিম সবি জিয়ারা। হুমাইতে সাদিয়ানা আলহামদু ফরা শুরু গইল্লো, কুলহু আল্লাহ ফরা শুরু গইল্লো, দরুদ শরীফ ফরি মুনাজাত গরি। শেষ অইতে, ও কুত্তা যেন ফজরর উঠিলে কল্লা আরে, এই তো মানে তোরা টিয়া লইয়া, এরা দিন সৌদির ফোয়ালে জিয়ারত গরে গরে টিয়া কামার। এনে জিয়ারত নাই, নাজায়েজ, হারাম। টিয়া দিলি? হঅ না, টিয়া দিলি? হ্যাঁ। কি দিবে, কি দিবে? আল্লাহর জমিনত, আল্লাহ। জামিয়ার বারান্দা যিন নূরে, ইন ফকরিত মৌলবি ন, ইন ইমান হারে হয় ন বুঝিও। জামিয়ার বারান্দা যিন নূরে। সালাতুন ইয়া আহা, বহুত দিন বাদে, বহুত দিন বাদে, কেনে কেনে ওই ওহাশি, যিবা আমির হামজারে 70 টুরা গইজ্জে। ইবা রসুলে পাকর হাঁছে আইস্যে দে কলমা ফরিবাল্লাই। নবী দেক্কি মাত্তর চেহারা ইক্কা ফিরি ফেলি। ইন্দি যাইয়েরে যেত্তে হর রসুল, আঁই কলমা ফরিবাল্লাই আইস্যি দে, ইক্কা ফিরি গিয়ে। ইন্দি যাইয়েরে হদ্দে রসুল, আঁই কলমা ফরিবাল্লাই আইস্যি দে, নবী আর মিক্কা ফিরি গিয়ে। বার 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 যেত্তে রসুল ফিরি যার, তে বুঝিত ফাইজ্জে দে, তারে নবী কলমা ফরাইতো ন। তহন একাকী এক্কান জাগাত যাইয়েরে আত টানি কাঁদি দি, আল্লাহ, তুই গফুর রহিম, তুই রহমানুর রহিম। আল্লাহ রে, তোর কোরআনত আছে দে, ফাআর বরাবর গুনা গইল্লে, ফাআর বরাবর গুনা গইল্লে, এই গুনার ফাআর লইয়েরে তোঁয়ার নবীর কদমত যাইবাল্লাই। বিসমিল্লাহির রহমানির রহিম। ওয়ালাউ আন্নাহুম ইয যালামু আনফুসাহুম জাউকা ফাস্তাগফিরুল্লাহ ওয়াস্তাগফারা লাহুমুর রাসূলু লাওয়াজাদুল্লাহা তাওয়াবার রহিমা। ও খুদা, ফাআর বরাবর গুনা গইল্লো, গুনার ফাআর লইয়েরে তোঁয়ার নবীর কদমত যাইবাল্লাই হইয়ো, তোঁয়ার নবীর কদমত গেলে তোঁয়ার নবী যদি রাজি অই যায়, আল্লাহ তুঁই রাজি অই যাও গই। আল্লাহ, তোঁয়ার নবীরে তো আঁই রাজি গরি ন ফাইল্লাম। আঁই যিন্দি গেই ইন্দি তোঁয়ার নবী ফিরি যা। আল্লাহ গফুর রহিম, তুঁই এক্কিনি তোঁয়ার নবীরে আঁর উঅর রাজি গরি দঅ। কাফের অইলেও হইত জাইন্নে না? ডাঁর গরি হঅ। আল্লাহ, তোর নবী ছোড, তুই বড়। তোর নবীর দরবার থাইস্তো হই চাই আইস্যি। ইবা রাজি ন অইলে আঁই কি দিম? তুই রাজি অইলে ফুরাই ন যায় না? তুই তো বড়। তাহলে আল্লাহ তো অইন্য হুজুর আছে না নাই? নবী ছাড়া আল্লাহ তো অইন্য হুজুর না? এই ওয়াবি অলর মাদ্রাসার সব পাবলিসিটি গরতে চাইও না। বিশ্বের মুসলিম তৌহিদি জনতা, ফলানা মাদ্রাসার বড় সভা। কোন মাদ্রাসা আছে? ফলানা। তৌহিদি জনতা। শয়তান অলর কথা বলে। তৌহিদি জনতার স্লোগান হারাম। তৌহিদি জনতার স্লোগান রেসালত প্রকাশনার পরত্তুন হারাম। আচ্ছা, অনে হঅ চাই, লা ইলাহা ইল্লাল্লাহ 1 কোটি বার ফইল্লে মুসলমান অইত ফারিবো না? একবার অইলে মুহাম্মদ রাসূলুল্লাহ হন ফরিবো? তো তৌহিদি জনতা আছিল তো আবু জেহেল, আবু লাহাব। যেন আবু জেহেলে আল্লাহর কাবা শরীফ ধরি হদ্দে, আচ্ছা খুদা, আঁই বদরর যুদ্ধত যাই, আব্দুল্লাহর বেটা মুহাম্মদর বিরুদ্ধে। আল্লাহ, আঁই যদি সত্যি অই তুই আঁরে বিজয় দিস, যদি ইবা সত্যি অয় ইবারে বিজয় দিস। তইলে ইতে কাবা শরীফরে অদই চিন্নি, আল্লাহরও। তখন মুসলমান অই ন ফারে? নবী ন চিনি দে এখনো। কি ন চিনি দে? আবার হঅ, কি ন চিনি দে? এতল্লাই হইদ্দে, তৌহিদি জনতার স্লোগান আছিল নি, ইতারাত্তে। এই ইতারা যেত্তে আল্লাহ আর নবী চিননর ফরেও নবীরে ন চিনে, নবীর নবুয়ত প্রকাশর ফরেও নবীরে ন চিনে, এই তৌহিদি জনতা ইন কাফের অই গিয়ে। তৌহিদি জনতা ইন কি অই গিয়ে? এই এতাল্লাই ইউন দুশমনে রসুল ওয়াহাবিয়ত, ইউন স্লোগান উড্ডু। বিশ্বের মুসলিম তৌহিদি জনতা, ফলানা মাদ্রাসার বড় সভা। উনো, অশান্তি তোরাল্লাই। আজিয়া আঁই এড়ে হযরত নঈমুদ্দিন আল কাদেরী সাবর এড়ে মাজারত ওয়াজত গেইয়ি, এড়ে খুব বড় বুজুর্গ আইস্যে। ফাইন্দঙ্গত্তুন, ফটিকছড়ি ফাইন্দঙ্গত্তুন। হাফেজ শাহ আলম সাব হুজুর, বড় বুজুর্গ, যেবারে ফিডর উদ্দে ছুরি গলাই দিল, নামাজ ফরদ্দে এড়ে। ইবা এড়ে আইস্যে। ইবা হদ্দে বা, ইন দুনিয়াত বেইজ্জত, আখেরাতত বেইজ্জত। ولله العزة ولرسوله وللمؤمنين ولكن المنافقين لا يعلمون। ইজ্জত আল্লাহর লাই, ইজ্জত রসুলর লাই, ইজ্জত মুমিনর লাই। মুনাফিক অলে ন জানে ইজ্জত কার লাই। উগ্গা সুন্নি, আবার উম্মি মানুষ মারা গিয়ে। গোসল গাসল দেওয়ার ফরে দেবে দে চেহারা ইয়ে খাসি অলে দুড্ডু গিয়ে। তই উগ্গুরে উগ্গুয়া হদ্দে, ফল্লার বাপ, ওয়াইন দেন করে। ইবে আর ন। আঁই চাইরটা মোবাইল ইন ব্যবহার ন গরি। কিয়া জানো? এডে ভালাও আছে, খারাপও আছে। আঁই অনরে হই তকওয়া কারে হয়। এই ওয়াজ গরি যার গই দে এই আনোয়ার আলী। তে আঁরো উগ্গা গাউসিয়া কমিটির ভাই আছে দে, মুলুই ন। তে আঁই হইদ্দে, ড্রাইভার সাব, জুরে গু, আঁই মোবাইল চাই, তুই গাড়ি চালা। তে মোবাইল এডে খারাপ, আওয়াজ ইন ইবে ন উনে। তে আঁরে হদ্দে, হুজুর, আঁই ছোড মুখ এক্কান হতা হইয়ুম নাকি? হদ্দে, অনরা বড় আলেম। অনরার দোয়ার লাই মাইনষে আগরি চাই থাকে। এক্কান দোয়া গইজ্জো হুজুর। হদ্দে, হুজুর, এই মোবাইল ইন চালাইলে কলব মরি যাইবো। কলব মরি গেলে আর দোয়া কবুল অইতো ন। যে মুলুইয়ে মুলুই থাইবো দে। খোদার কসম, এদিন ফেলাই দিয়ে দি মোবাইল, আর ন লই, আত্তা আছে দিন গুরো গুরো বোটাম মোবাইল। কারণ এডে যার গই আছে না নাই? এডে হানকি জানার আছে না নাই? এডে হার গই যার গই আছে না নাই? তে নোয়াজ ফরাইন্যা মুলুই, নোয়াজ ফরদ্দে মুলুই, ইন চাইলে কলব ইন জিন্দা থাইবো না মরিবো? তো ফুরাইয়ে না। ইন বালা চাইলে সব মুলুই যাই ন ফারে। সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب بدربار محمد۔ সালাতুন ইয়া। আচ্ছা, কি হইতাম চাইলাম? তাকওয়া বউত বড় জিনিস। তাকওয়া ইয়ান খোদায় অক্কলরে ন দে। তাকওয়া ইয়ান বউত বড় জিনিস, ফতোয়া এক্কান, তাকওয়া এক্কান। তাকওয়া, অলি আল্লাহ অলি অইয়ে দে কেনে? إن أولياءه إلا المتقون। আল্লাহরে ডরাইয়ে দে, মুত্তাকি অইয়ে দে, আজি তারা গোফনে গোফনে অলি অইয়ে। আর নইলে উগ্গা মাইনষে যদি জীবনভর নমাজ ফরে, জীবনভর নমাজ ফরে, তে দায়ী গরি চৌরির খাতিরে অইলেও নমাজ ফরার ন ফরার না? তে জিন্দেগি ভর যিবা নমাজ ফরার, ফাঁচ ওয়াক্ত নমাজ, ইন অলি অই যাইবো। ইন কি অই যাইবো? ইয়া দে অলি ন, হদুন ডঁর ডঁর বলি অই যাইবো। এতাল্লাই হাইচ্চুত খারাপ অইলে, বেইমানি গইল্লে, তলা তলা টানিলে, আল্লাহ তো আল্লাহ, ইন হনোদিন অলি অইতো ন, বলি অইতো ন, হাউয়া যারগই, বুদুয়া যারগই। আল্লাহ ইনত্তুন আঁরারে হেফাজত গরুক, আমিন হও। সালাতুন ইয়া। আইয়ো কি হইতাম চাইলাম, হযরতে আমির হামজা রাদিয়াল্লাহু তাআলা যিবা কতল গইজ্জে, শহীদ গইজ্জে, ইবা হদ্দে, আল্লাহ, আঁই তোর হাছে ফরিয়াদ গরি দে আল্লাহ, তোর নবীরে কিনি আঁর উঅরে রাজি গরি দেছ না। এন হইতে আল্লাহত্তে দয়া লাইগ্যে। ও জিবরিল, এই কাফের অইলো, ইতে তো হোঁজ জাইন্নে, আঁর মাহবুব নবীরে ইতার উঅরে এক্কানা রাজি গরি দিবার লাই। ইতে যেত্তে হোঁজ জাইন্নে, আঁত্তে দয়া গেইয়্যে। যা, কোরআন শরীফর আয়াত লইয়েরে যা। কি হঅ? বিসমিল্লাহির রহমানির রহিম। কুল। অ নবী, অনে হঅ, অনে। আঁই ন হইয়ুম। অনর জবানে হঅ। কুল। কি হইবে? ইয়া ইবাদিয়াল্লাযীনা আসরাফু। ও আঁর বন্দা, তোঁয়ারা যারা গুনাহ গইত্যে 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 ফার বরাবর গইজ্জো। ইয়া নবীর বন্দা হঅর দে। আল্লাহ নবীর গোস্সা ফানি গরিবার লাই। বউত বউত মা বাফ অলে ইস্কুলত যাইয়েরে, মাদ্রাসাত যাইয়েরে হঅদে, "হুজুর, ইবা আজিয়াত্তুন আঁর ফোয়া ন, ইবা আজিয়াত্তুন অনর ফোয়া, অনরে বাঁচাই দিলাম।" হঅ নে ন হঅ? বুইজ্জো? আল্লায়ে বন্ধুর গোস্সা ফানি গরেদ্দে। ও বন্ধু, অনর জবানে হঅ, কুল, অনে হইবে দে কি? ইয়া ইবাদিয়াল্লাযী, আবদুনর বহুবচন ইবাদুন, ইয়ায়ে মুতাকাল্লিম, নিসবত ইলার রসুল। হঅদে, ও আঁর বন্দা অল, অনে হইবে দে, ও বন্ধু, ও আঁর বন্দা অল, তোঁয়ারা গুনাহ গইত্যে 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 ফার বরাবর গরি ফেলাইলো। লা তাকনাতু মিন রাহমাতিল্লাহ। আল্লাহর রহমতত্তুন তোঁয়ারা নৈরাশ ন অইয়ো। কিয়া? ইন্নাল্লাহা ইয়াগফিরুয যুনুবা জামিআ। আল্লাহ চাইলে সমস্ত গুনাহ মাফ গরি দিত ফারে। ইন্নাহু হুয়াল গফুরুর রহিম। সুবহানাল্লাহ। আল্লাহর নবীত্তে গোস্সা ফানি। ওবা, ও খালা সুশিক্ষা মানুষ উগ্গা যারগই দে, ইবারে এক্কা ডাকো তো, ডাকো। ডাইক্কে। উজুর চোক্কা ডাক। হঅদে ওবা, তুঁই গোসল গরি আইয়ো। ওবা, তুঁই উজু বানাই আইয়ো। অইছে গোসলর ফর উজু গইত্যো হঅদে। কিল্লাই জানো নি? গোসলর ফর উজু গরন, ইয়ান তাকওয়া। আর গোসল গরিয়েরে নমাজ ফরন ইয়ান ফতোয়া। গোসল গরি ফরিত ফারিবে। আগাগোড়া গোসল গরি ফেলাইলে নমাজ ফরিত ফারিবে। তবে উজু, নমাজর লাই খাস গরি উজু বানন, ইয়ান অইলদে তাকওয়া। গোসলর ফরে উজু ন বানাইলে নমাজ ফরিবার ন লাগে। কেনে নে? আর সুন্নি অলে চাইয়ো না। তো ভাই, এনে গোসলখানাত গোসল গরে, তবে বেগ্গুনে ফঅরিত গোসল গরি। ফঅরিত গোসল গরি, লুঙ্গিয়ান হাঁদর উঅর লই মুচড়িয়েরে, আবার উজু বানার। কিল্লাই? নমাজ ফরিবার লাই। আর ওয়াবি অলে চাইয়ো তো। গোসল গরে দে ন, ফেশাব গইত্যো যাইতে, ঢিলা লই দে টিস্যু দি। টিস্যু দি লই এনে ফেলাই দিয়ে দে, তোর আন্দি মসজিদ গলে ইদে বুল্লের মাথা ন ধোয়। এত্তর কমবখত ওয়াবি মওদুদি অল। ওয়াবি মওদুদি অল এত্তর কমবখত। ইনত্তু হনো তাকওয়া নাই। আঁই হই দিয়ে, অনরা যাইয়েরে চাইয়ো। টিস্যু দিয়েরে, টিস্যু দি ফুছি ফেলাই দে দে, ইতার বউদ্দিন মাথা ইবা ন ধোয়, ইয়ান ধোয় দে। কমবখত। বেদরি বিলে দি দিক্কো না? আবাসা, আবাসা। যেবে 30 পারা কোরআন ফরাইবো মসজিদত, ইবে টিস্যু লই গলর গুদি, মাথা ন ধোয় দে। ইন আঁই যিন হই, ইন বাস্তবে বেগ্গিন লই লইয়ো। কারণ ইনত্তু তাকওয়া নাই। উদ্দি হর সুরে ফরি মরি আবাই কাবাই। একটা বেহেস্তি মুলিশা, মনে অর দে জাহান্নামত বেহেস্তত্তুন ডুব মারি আইস্যে আল্লাহ। কলব একবারে ফুঁসা, কলব একবারে ফুঁসা। ইন জবানত বরকত অইতো ন। ইন কিয়ারে ফুঁ দিলে আরো গজব অইবো। মসলা খেয়াল রাইক্কো। তাকওয়া বউত বড় জিনিস। এই চঅ, মাহফিল এক্কান গরি আইস্যি যে আঁত্তু উজু ন আছিল? আছিল নে ন আছিল? আবার হই দিবা গরম ফানি দেও। আঁই উজু গইজ্জুম। আঁই যেদিক্কিন মাহফিল গরি, প্রত্যেক মাহফিলর আগে উজু বানাই ফেলি। বেউজু আঁই মাহফিলত বইতাম। সুবহানাল্লাহ। এত্তিরে গরম ফানি দি উজু বানাই আবার আইস্যি দে। আর নইলে আঁই কি তুন ওয়াজ গরি আইস্যি তো উডি যাই ন ফাইত্তাম। এখন তাকওয়া বউত বড় জিনিস। তাকওয়া ইয়ান বউত বড় জিনিস। ইয়ান মাইনষরে দেখান ফইত্তো ন। আইয়ো, আঁই কি হইতাম চাই? কুল, অ নবী অনে হঅ, ইয়া ইবাদিয়াল্লাযীনা আসরাফু, ও আঁর বান্দা অল, ইয়া নবীর বান্দা, ইয়া নবীর বান্দা, নবীর বন্দা শিখাইতে আল্লাহ হইবেল্লাই নবীর বন্দা। তোঁয়ারা তো নবীর বন্দা হইলে শিরিক, এনে শিরিক, টেরাকে টেরাকে শিরিক বেগ্গিন গলর, আনি উডো। শেরে বাংলা হুজুরর দরবারত যদি হনিক্কা ফোয়া লই যাইতো, এই বউর নাম রাখো। তো হুজুরে হয় দে আব্দুর রসুল, রসুলর বন্দা, আব্দুল মুস্তফা, আব্দুল নবী, হুজুরর নাম দিতো দে। শেরে বাংলা হুজুরে, ইবা কি শিরিক ন বুঝে দে না? ন বুঝে বা আল্লাহ। বেগদে ফোয়ার নাম আব্দুর রসুল, আব্দুল নবী, আব্দুল মুস্তফা। এই নঈমুদ্দিন আল কাদেরী সাহেব নাম ইয়ান হুজুরে দিয়ে দে। সুবহানাল্লাহ। ইন্দি হেলপার ন ফার দে, ইবার বাফে হেলপার গরাই দিয়ে। তো হয় দে, ফইসা টইসা ন লইবে না? হয় দে হুজুর ফইসা লাইগতো ন, নিক্কিনে দোয়া গইল্লে অইবো। হয় তো কিল্লা দোয়া গইজ্জুম, নাম ধরি হঅ না। আঁই এক দোয়া গইজ্জুম না, এক্কান গইজ্জুম, কিল্লা গইজ্জুম ইয়ান হঅ। হয় দে হুজুর উগ্গা ফোয়া লার দে, হডিল্লা, হয় দে অনর ডইল্লা। আচ্ছা, যা, তোরে আঁর ডইল্লা উগ্গা ফোয়া দিলাম। যদি অয়, তুই নাম ন রাখিস, জলে ফলে লই আইস, হাজির ডেরি আঁই দিম। সুবহানাল্লাহ। তই হুজুরে হযরতে নঈমুদ্দিন মুরাদাবাদী, যিবা আলা হযরতর শাগরিদ, ইবার নামে নাম দিয়ে দে নঈমুদ্দিন। সুবহানাল্লাহ। হলো লইয়ে ডুলইয়ো। এই নঈমুদ্দিন আল কাদেরী জগতরে ডুলইয়েরে গেইয়ে। সুবহানাল্লাহ। ইবা আনোয়ারার কৃতি সন্তান। আজ ঢাকে ফরি লইয়ে, কেত্তে মনে হদ্দে এক্কান উগ্গা ছঅল লইয়ে লই যে ওরস গরিবেল্লাই। কেত্তে মনে হদ্দে উগ্গা গরু লই যে ওরস গরিবেল্লাই। আজিয়া চট্টগ্রামরে কাঁপাই ছাড়ি দিবে। সুবহানাল্লাহ। বোয়ালখালী গুরাখইর ঢাকে ওয়াজ গরের। এই কমবখত দুশমনে রসুল অলে বেরে ঘিরি ফেলি। ককটেল ফুডর, দ্রুম দ্রুম ককটেল ফুডর। আল্লামা তৈয়ব শাহ হুজুর কেবলা আইয়ের দে পাকিস্তানত্তুন। যেত্তে এয়ারপোর্টত নাইম্মে, হুজুররে কশফ দিয়ের, হুজুরে দেখের না ন দেখে? भाइयो, हाथ उठाओ, भाइयो, हाथ उठाओ। मेरे बच्चा को दुश्मनों ने घेर लिया था। আঁর বাইচ্চারে দুশমন অলে ঘিরি ফেলাইয়ে, এক্কান আত তুলো। হুজুরর মুনাজাত গরনর দেরি নাই। ফুগুদি বারাম্বা, দইন্দি সর্বাতলি, উত্তরদি সরণদ্বীপ, ফছিমদি খুদুরখিল। ওই মানুষ আইয়ের দে 20,000-র উঅরে। সুবহানাল্লাহ। অনরা কেন গরি আইলেন, কেন খবর পেলেন? হদ্দে ভাই আল্লাহর মর্জি। মসজিদর দরজা বাঁধা, মুয়াজ্জিন ঘুম গেইয়ে গই। আফসিয়ান মসজিদর মধ্যে পাবলিসিটি চলের। নঈমুদ্দিন আল কাদেরী সাহেবে ঘিরি ফেলিয়ে, তোঁয়ারা দুঁরো, তোঁয়ারা দুঁরো। হডে গেলি কমবখতর টাল, সুন্নি অলর ঢেউ। আজিয়া এডিল্লা সুন্নি অলর মাথা আছে গেলাদ্দে, এরে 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 চুরি গরি গরি কমবখত। আইয়ুব কি হইতাম স্যার? ডাক দি, গোসল গরো, উজু বানাও, আনি। আইয়ো, দুজনে বইয়ো, উজু চোখ কাড়া। কলমা ফরাই দি, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কলমা ফরাই। ওবা, তুমি এহন কি অইয়ো? হদ্দে হুজুর আঁই এই সাহাবা নই? হদ্দে তুমি সাহাবা অইয়ো। আচ্ছা, তুই সাহাবা অইলেও কলমা ফরাই দন আছে ফরাই দি, তুই মদিনা শরীফর জবিন ত্যাগ গরো, যেডে চোগে ফথ দেখে এডে যাইবা গই। জীবনে হনোদিন আঁই রসুলর চোগর সামনে ন ফরিবে, তোঁয়ারে দেহনর উয়ারে উয়ারে আঁর চোগর ফানি ফরিবো, আঁর চোগর ফানি ফইল্লে তুঁই ধ্বংস অই যাইবা গই, যেহেতু তুঁই আঁর কলিজার টুকুরা চাচারে তুঁই টুকুরা টুকুরা গরি দিয়ো দে। যা গই তুঁই। ইবা হদ্দে আশ্চর্য না? এই নবী তো নারাজ, নবী তো আরো নারাজ। আতিক্কে বক গরি ধইজ্জে কদম চাই। ইয়া রাসূলুল্লাহ, আঁই কলমা ফইজ্জি দে, আর রসুল নামাজ ফরিবেল্লাই ন, রোজা রাখিবেল্লাই ন, হজ গরিবেল্লাই ন, যাকাত দিবেল্লাই ন, আঁই কলমা ফইজ্জি দে, সোনার মদিনার নবীরে রাজি গরিবেল্লাই। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম। জিন্দাবাদ। গরিবেন। আকিদা কারে হয়? আঁই রসুল বুঝি, আঁই অনর কলিজার টুকরা চাচারে যে সময় টুকরা টুকরা গরি দিলাম, এই সময় তাঁই কাফের আছিলাম, টিঁয়ার লোভত ফরি এত বড় কাম গইজ্জি। ও নবী, আঁই এতাল্লাই অনে মনত কষ্ট ফাইয়ো। এখন যেত্তে আঁই মুসলমান অই গেই, কাফের অলর ভিতরে হার ফল্লা লই ফেলাইলে ও রসুল অনে খুশি অইবেন, ইয়ান আঁরে এক্কেনা হই ফেলো, আঁই ইবার ফল্লা লই ফেলাইয়ুম। এন হইতে আঁর নবী হদ্দে, তইলে তুঁই মুলকে ইয়ামানত যঅ গই। মুলকে ইয়ামানর মইধ্যে উগ্গা বড় দজ্জাল উইট্টে, ইতার নাম মুসাইলামাতুল কাজ্জাব। মুসাইলামাতুল কাজ্জাব। এই দজ্জাল, ইতে 27,000 মানুষ বিরে ফেলাইয়ে। ইতে মুসলমান, নবী দাবি গরের। ইতে নবী দাবি গরের, ইতারে কতল গরি যেদিন আইবে, এদিন চোখ খুলিয়েরে তোঁয়ারে চাইয়ুম দে, বড় গরি হঅ, সুবহানাল্লাহ। ওয়াহ। আচ্ছা, এক্কা দুরূদ শরীফ ফরো, সালাতুন ইয়া। এদিন চোখ খুলি চাইয়ুম দে তোঁয়ারে। তুঁই এই ফইজ্জন্ত চাইতাম ন, যঅ। গেইয়ে গই রসুলরে মাতাইয়েরে যাইয়েরে মুলকে ইয়ামানত চেষ্টা গরের হাডিবার লাই। ফত্যেক দিন, ফত্যেক দিন চেষ্টা গরের। হইদে রসুল ইয়ান আঁর এবাদত। রসুল, আঁই নবী হই দিয়ান ফালন গরন আল্লাহ এবাদত। চেষ্টা গইত্তে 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 রসুল দুনিয়াত্তুন তশরিফ নিয়ে গই, ন ফাইল্লো। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু যেত্তে খলিফা অইয়ে, তহন আস্তে গরিয়েরে কি যে জানো, সুযোগ ফাই একদিন ফজরর শঅরে এন তীর মাইজ্জে দে, এক তীরে দুনিয়াত্তুন বিদায় গরি দিয়ে। ওই ভণ্ড নবীরে, হন নবী, হন নবী, দুনিয়াত্তুন বিদায় গরি দিল। অস্ত্র শস্ত্র বেয়াক্কিন লইয়েরে আই গেল গই। আইয়েরে মদিনা শরীফর মইধ্যে অস্ত্র শস্ত্র বেয়াক্কিন বাদ দি রাখিয়েরে গোসল গরিয়েরে উজু বানাই। উজু বানাই রসুলর রওজা শরীফত যাই হদ্দে, ইয়া রাসূলুল্লাহ, সাইয়্যিদি হাবিবি, ইয়া নবিয়াল্লাহ, হায়াতুন নবী, আঁই অনর ওয়াদা ফুরন গরি আইস্যি। ও রসুল, অনর চোখ শরীফ দুনুয়া দিয়েরে আঁরে চাই ফেলো। অনে হায়াতুন নবী, জিন্দা নবী। ও নবী, আঁই অনরে ন দেখিলেও ফর্দার লাই অনে আঁরে দেইখতে লাইগ্গুন। ইয়ান আঁর আকিদা। অথচ ইবে তো যন আছিল সিদ্দিক আকবরর হাছে ইবে প্রেসিডেন্ট। এই ন যায় কা, হদে নবী মরা ন, নবী হায়াতুন নবী। আঁই নবীর লই ওয়াদা গইজ্জি, নবীরে যাইয়েরে হাজিরি দিম। নবীরে যাইয়েরে কি দিম বই? হাজিরি দিম বই। আঁই এতাল্লাই যারা আশেকে রসুল, যারা নবীর প্রতি ভক্তি শ্রদ্ধা আছে, ইতারা পাক্কা ইমানদার। ইতারা মারা গেলে কবরত শোয়াই দিলি, ইতারা মারা গেলে কবরত শোয়াই দিয়ো, কবরত ফেরেস্তা দুয়া আইবো, মালাকাতানে আসওয়াদানে আজরাকানে। ফেরেস্তা তো নূর, কিন্তু ফেরেস্তা দুনুয়া আইবো তো সুসিক্কা কালা, চোখ দুনুয়া উরহরির ডইল্যা লাল। ফেরেস্তা আইয়েরে হইবো দে, "মান রাব্বুকা?" ইবে হইবো দে, "লা আদরি, আঁই ন জানি।" "ওয়া মা দীনুকা?" "লা আদরি, আঁই ন জানি।" "ওয়া মান নাবিয়্যুকা?" "লা আদরি, আঁই ন জানি।" ফেরেস্তা অলে হয় দে, এত ডামিশ তো কবরত আর ন আইয়ে। এবার তিন্না সোয়াল গইল্লে, উগ্গা সোয়ালর জোয়াব কেনে দিম বলে। এত ডামিশ তো কবরত আর ন আইয়ে। ইয়া কেনে অইবো? তুই গুরুগ্গা হদ্দে, শাস্তি লেখি ফেলো। দুনিয়ার 500 দিনে কবরর একদিন, ফিডাফিডি মারামারি চলক, মারক। আর উগ্গা হদ্দে, দোয়া দুই ন গইজ্জো। ইন হন নবীর উম্মত হইত ফারো নি? নবী ইবে যদি ইতারা কবরত আইয়ে, এই ডামিশে যদি চিনি ফেলাই দে, তইলে তো ফাঁসি দিবো গই। তারা দোনো জনর বাতি ফাটাই ফেলাইবো। এন হইতে ন হইতে ডান্ডা গদি কবরত বলে কি সুন্দর নুরানি ফুরুষ উগ্গা আই গেইয়ে। তই ফেরেস্তা হদ্দে, বইয়ো ওয়া। এতক্ষণ শোয়াত আছিল। ইয়া বই, হদ্দে হ, ما كنت تقول في حق هذا الرجل। এই উগ্গা রজুল তোঁয়ার কবরত আইস্যে দে ডান্ডা গদি, ইবার সম্পর্কে তোঁয়ার মতামত কি? ইবারে চিনো নি? ইবা এহন হই ফেলো চাই। এ কবরত নবী আইস্যে না ন আইয়্যে? আবার হ, আইস্যে না? ওয়াবি, মওদুদি, রাফেজি, খারেজি, শিয়া, মুতাজিলা, গজাইয়া গজাইয়া, তামা, সীসা, গুরজালা, বেগ্গুনে হদ্দে ফটো আইয়্যে দে ফটো। ফটোর নাম রসুলুর না? ফটোর নাম তো শুয়োর। কিতাব পর্যন্ত ন বুঝে দে, তোর দামি। ما كنت تقول في هذا حق الرجل। তোর ডান্ডা গদি নুরানি ফুরুষ আইস্যে দে ইবা হন হ। চাই। ইবা মিক্কা নবী চাই। চাই। নবী যেত্তে ইবার মিক্কা চাই, নবী ইবার ফোয়াহাল অইতে বুড়াহাল পর্যন্ত আমল বেক্কিন নবী জানে। কিল্লাই? إنا أرسلناك شاهدا ومبشرا ونذيرا। আল্লাহ বলে নবীরে ফাটাইয়্যি দে আঁরার শাহেদ। আঁরা কিরিন ন গরির, এডে মজলিসত হতা মানুষ আইস্যি, হনে কিরিন ন গরির, বেগ্গিন বলে নবীর হাছে স্পষ্ট। সুবহানাল্লাহ। নবী শাহেদ, নবী শাহেদ। কোরআন শরীফর আয়াত। হদ্দে হ্যাঁ, ইবা তো ওই উম্মত না, যিবা সোয়ালর জোয়াব দি ন ফাইল্লে, ডামেজ অইলো। ইবা তো নবীর নাম লনর উয়ারে উয়ারে চোগুর সুমা খাই দে ইবা না। সুবহানাল্লাহ। ইবা মিলাদুন নবী হইলে জেবত্তুন টিয়া বাইর গরি দিয়ে দে ইবা না। জুলুস হইলে গাড়ি ঘোড়া লই যাগি দে ইবা না। সুবহানাল্লাহ। ইবা নবীর সম্পর্কে কে আড়ে বাজারে বেয়াদবি গইল্লে, বক গরি বক লইতে এসে যে ফাঁসাফাঁসি গরে দে, মারি ফেলাইয়ুম আবার, আঁর নবীর শানত বেয়াদবি গর, এইল্লে ফাঁসাফাঁসি গরে দে ইবা না। দেখে দে ইবা নবীর বড় খাতিল্লে, নবীর বড় খাতিল্লে, আশেকে রসুল। আতিক্কে রসুলর তো দয়া আইস্যে, বলে নুরানি নজরগান যেত্তে ইবার ব্রেন মাঝে ফেলাইয়্যে, ইবার ব্রেন ইয়ান বলে নূর অই গেইয়্যে। সুবহানাল্লাহ। সুবহানাল্লাহ। ফর্দার মইধ্যে, এই যে ফর্দা হতিন এডে দে না, উক্কেত্তুন বাত্তি জ্বালাইলে বাত্তিন ফর্দাত ফরে না ন ফরে? ফর্দা এর মইধ্যে বলে বেয়াগ্গিন দেহা ন যায়? দেহা যায়। এই রসুলর নূর যেত্তে লাইগ্যে, তার ব্রেন বলে নূর অই গেইয়্যে। জীবনত হনোদিন আলহামদু শুদ্ধ গরি হই ন জানে দে, কুলহুয়াল্লাহ শুদ্ধ গরি হই ন জানে দে। ইবা বলে হদ্দে هذا الرجل نبينا محمد رسول الله صلى الله عليه وسلم। তার মানে নবী, ইবা হন আঁর নবী এরি, যিবার নামে পাক মুহাম্মদ, এন হইতে নবী বলে বক গরি বেড়াই সিনাত লই ধরিয়েরে, এই ফেরেশতা, আর ন জ্বালাতি হইদ্দে, আঁর উম্মত আঁরে চিনি ফেলাইয়্যে বুলি হইদ্দে। এবেলা কি রেজাল্ট দিবি দে? এলা রেজাল্ট কি দিবি দে? আঁর সামনে যেমন পড়বি রেজাল্ট। তখন তো রসুল আরো দিয়া শুরু গরি, অনে এক্কানা চাই থাকো। তখন বলে ফেরেশতা অলে কবর ইবারে মোড়া গত্তে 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 70 ذراعا, 70 গজ মোটা গরি ফেলাইয়্যে। আজিও ফরাই ইন ক্লাস ফোয়ালরে। 70 গজ মোটা গরি ফেলাইয়্যে কবর ইবারে, ইক্কা 70 গজ, 40 হাত বাই 40 হাত। এ দেশর বড় ডঁর মাইনষর ঘর এত আছে না? নাই। আল্লাহ তা তোর কবর গরিলে জাগা ফুরাই দিবো না? না, না। এবার জানা মাইত্যু। 70 ذراعا, 70 গজ মোটা গরি ফেলাইয়্যে। ইক্কা 70 গজ, ইক্কা 70 গজ। এবেলা কি যে? ويفرشون من الجنة, বেহেস্তর বিছানা গরি দিয়্যে। বেহেস্তর বিছানা ইন কি টাইলস গরনত্তুন সরস নয় নি? সরস। ويفرشون من الجنة, বেহেস্তর পোশাক বিছানা গরি দিয়্যে। ويلبسون من الجنة, বেহেস্তর পোশাক পরিধান গরাই দিয়্যে। ইবারে বেহেস্তর বিছানা গরি দিয়্যে, বেহেস্তর পোশাক। চাইয়ো। وبابان مفتوحان من الجنة। বেহেস্তর দুইয়ান দরজা খুলি দিয়ে। বেহেস্তর দুইয়ান দরজা খুলি দিয়ে। চাইয়ো। হদে, يطيب روحها। হদে এন ভাবে খুশবু বো বো গরে, ইবা বলে এক দুঁরে বেহেস্তত যা, এক দুঁরে কবরত আইয়ে। চাও। আর আঁরা হইদ্দে, আঁর বাফর কবরত 91 তুয়ানর ফানি গলইয়ে দে, আইজো এডে বুত্তুন ইসিয়েরে কে ন লয়। আঁরা মনে গরিদ্দে, আঁর বাফর কবরর মইধ্যে উগ্গা বটগাছ উইট্টে, আঁর বাফরে চিবি ধইজ্জে দে। ন, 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 তোঁয়ার বাফর বেহেস্তত তোঁয়ার বাফ আছে। বটগাছ ইবা উইট্টে দে বাগ্গিত্তা মাইনষর কবরত, আম গাছ উডে দে বাগ্গিত্তা মাইনষর কবরত। হদে গাছ ইবা মেলি গেলে ফশু ফক্ষি বইয়েরে কিচিমিচি গরে দে, ইন বলে আল্লার জিকির চলে দে। তাইলে কবরর গাছ কাডন মানা, কবরর গাছ কাডন মানা। বড় অইয়ে বুলি মনে ন গইজ্জো। আঁর ভাইফুত উগ্গা, জেঠাতো ভাইর ফোয়া। ইতার বর কবরত উগ্গা গাছ উইট্টে দে সুন্দর ন, লাম্বা। ইতে আঁরার ঘরত্তুন কুড়ি লই যাই, হঁত্তে হঁত্তে ইবা হাডি ফেলাইয়ে। আঁই হইতো ন ফারি, মানা গইজ্জি। তারফর দিন গাড়ি আইছে, ইতে নলা টলা বেগ্গুন শেষ গরি দিয়ে। নাউজুবিল্লাহ। খবরদার, কবরস্থানর গাছ ন হাডিবে। এডে ফশু ফক্ষি কিচিমিচি কিচিমিচি গরে। তই ইবা দুনিয়াত থাকতে হাম গইজ্জে দে, ইবা বেহেস্ত ফাই ফেলাইয়ে। কোটি কোটি বছর। তহন বলে ফেরেস্তা অল যাইতো সময়, আঁর নবী যারগই। ফেরেস্তা অলে হদ্দে, نم كنومة العروس। হবা, ঘুম যো, হডিল্যা ঘুম? হদে নতুন দুলহা দুলহি, নতুন স্বামী স্ত্রীরে ফইল্যা দিন এক্কান বিছানা দে দে, ইয়ানরে ফুল বিছানা হয়। হদে এদিন ইতারাত্তে 14 ঘন্টার রাইত ইবা 14 মিনিটর ডইল্যা লাগে। দোনোজনর মায়া মহব্বত এডিল্যা বাড়ি যায় দে। হদে ইয়া, তুঁই এডিল্যা ঘুম যো। ইবারে হদে আরুস, نم كنومة العروس। হদে ইতারার ডইল্যা ঘুম যো। তই ফেরেস্তা ইনরে হদ্দে, আঁই ফাস গইজ্জি দে, আঁর নবীর প্রেম আছিল দে, আঁই ফাস গইজ্জি দে। আজিয়া তোরা আঁর নবীর সামনে আঁরে এক্কান বেহেস্ত দিয়ুস। তই বেহেস্ত ইয়ানর সৌন্দর্য ন চাইয়ুম না, এনে ঘুম যাইয়ুম না ফেরেস্তা, যাগই যা, আঁত্তু ঘুম আইলে ঘুম যাইয়ুম, আঁই আগে সুন্দর চাই। এহনত্তুন বেহেস্ত সুন্দর চাতে চাতে এহনত গিয়ে, এহনত্তুন এহনত, এহনত্তুন এহনত, আবার এহনত আইস্তে আইস্তে ইসরাফিলে ফুঁ দি ফেলাইয়ে। কেয়ামত অই গিয়ে, তার মানে চিন্তা গরন নি, কোটি কোটি বছর কবরত থাইক্কুম দে, কবর ইবার মইধ্যে এত বাইট্টা সময় গিয়ে দে, ইবার বেহেস্ত ইবা পরিদর্শন গইত্তে গইত্তে ইসরাফিলে ফুঁ দি ফেলাইয়ে। সুবহানাল্লাহ। হলা, কবরর জগৎ ইয়ান কি সুন্দর। ইয়ান এডিল্যা সুন্দর, ইয়ান তৈয়ার গরি লইবাল্লাই দুনিয়ার মইধ্যে কিছু গরন ন ফরিবো না? উদা দুনিয়া, উদা দুনিয়া, উদা দুনিয়া গইল্লে কি কবর সুন্দর অইবো না? কই? চাইদ্দে দে বেগ্গুনে যিন্দি ফারে ইন্দি লুটপাট গরি হাইবার দানা। আঁসা মিছা, আঁসা মিছা, হনতা যারা দি লুটপাট, লুটপাট গরি হা। হা গুরু, আছে দে কয়েকজন, শতকরা কয়েকজন ফাইতে ন। এতাল্লাই এক্কান জিনিস মনে গরিবে, পরিয়ার হক হরণে, গতি নাই তার মরণে। আছে না? পরিয়ার হক হরণে, গতি নাই তার মরণে। এনগরি লুটপাট কিল্লা গরদ্দে? যে যিন্দি ফাইজ্জো সিন্দি এনগরি লুটপাট কিল্লা গরদ্দে? হতন তোরা, হতন ইতারা, এতাইন যারগই কিল্লা গরদ্দে? মত্তি ন? মরন ফইত্তো না? তে মরন ফইল্লে তুই লুটপাট গরিত ফারে না? হালাল রুজি গরি। আঁই যাই দি, ও ভাই, আজিয়েত্তুন 20-30 বছর আগে যারা মরি গিয়ে, বেগ্গুন শতকরা 90 জন বেহেস্তত যাইবো। কিয়া? দিনভর চাষ গইজ্জে, বাস গইজ্জে, বিলত যাই। ঘরদি মাইয়াফোয়া গইজ্জে, বাআদি মরদফোয়া গইজ্জে। সারাদিন ব্যস্ততার ভিতরে আছে। গোলা ফুরাই ধান তুইল্লে, ইতারার আনন্দ হনো ছার। দুরুগ্গই, কচুর লতি দি অইলে দুয়া ভাত খাইয়ুম, আঁত্তে বছরর ধান গোলাত উডি গিয়ে। মানুষ খুশি অই গিয়ে দে না আঁত্তে? মানুষ আঁত্তে এইল্লে খুশি অই গিয়ে দে না? আবার ইতারা, আবার তারা হদ্দে ফুত গইজ্জে মারি ফেলাইবো। আঁর গরুন আবার কেড়াইতে কেন কুজ্জা মারি ফেলি, কুজ্জা মারি ফেলি, ধান গোলাত উডি গিয়ে। এবেলা 15 দিন হডে বেড়াবি বেড়া গই। মন খুশি অই গিয়ে, শুকুর সবর আছে। আর আইজকাইল্যা মাইনষত্তে শুকুরও নাই, সবরও নাই। তিন খন্দ গইল্যে, গরু ফইজ্জন্ত বদদোয়া দি মারি ফেলে যে ভাইগ্য ভালা ট্রাক্টর আইস্যে বুলি। কেনে রে? মাইনষর চাহিদা এত বাড়ি গিয়ে দে, বাড়ি এক্কান গেলে হদ্দে দুইয়ান লাইবো, দুইয়ান গেলে হদ্দে তিন্নান লাইবো, তিন্নান গেলে হদ্দে আরো 3000 লাইবো। এক্কান লইয়েরে কবরত যাইত ফারিবি নে? এতিন যার গই কিল্লাই গরর আর কবর লাই কেনে তৈয়ার আছো না? কবর লাই কেনে তৈয়ার আছো না? মরন তো ফরিবো। হালাল রুজি গরি দুয়ো ভাত খাও। হালাল রুজি গরি দুয়ো ভাত খাইলে ফোয়াছা মানুষ অইবো। এইসো, আঁই দেক্কি দি মালিক, অর্থাৎ কোম্পানি, ফ্যাক্টরির মালিক। মালিকল্লা মিষ্টি লইয়েরে ম্যানেজার গিয়ে। তো হদ্দে, ইন কির মিষ্টি? হদ্দে, স্যার, আঁর ফোয়া মেট্রিকর মাঝে golden A plus ফাইয়ে। আঁই অনল্লা মিষ্টি আনি দি। আতিক্কে থিয়াই গিয়ে। ওডো, তোর ফোয়ারে কেন গইজ্জস দে তুই? আঁই আঁর ফোয়ারে 10 মাস্টার দিলাম, তাও ফার্স্ট ডিভিশন মারি দি। তোর golden A plus কেনে ফাই? হদ্দে, স্যার, এক কথা হইলে হনো চঅরিত্তুন বিদা গরি দিবা না? হদ্দে, না, দিতাম না। হদ্দে, আঁরে অনে যিন দিয়ন, ইন আঁর চঅরির টিঁয়া। আঁই এডে এক টিঁয়া মারি ন ফারি। আর অনে হারা দিন মাইজ্জা বাইজ্জা ফইসা আনিয়েরে ব্যবসা গরর দে, এতাল্লাই অনর টিঁয়াত বরকত নাই, ফোয়াছা এডিল্লা গুলুম যাইবো, এডিল্লা গুলুম যাইবো। এতাল্লাই হনো বড় বড় ডাক্তারত্তু ফোয়া ন উডর তো। হনো পুলিশত্তু ফোয়া উডর না? মাইজ্জা ফইসা দিবি এখন। হনো কেত্তু ফোয়া ন উডর। হক গরি চলো গই, ফুজ্জি দেইলে চোখ জুড়াইবো, ফুজ্জি দেইলে ভালা লাইবো, হক গরি উত্তালি। ও কদিনই ডঁর মানুষ ন অইবে। আল্লাত্তু যেদিন দয়া লাগে দিন, ফোয়াছা আর ইন্দি অইলে ডঁর মানুষ বানাই দিবো। সারা জিন্দেগি মিন্নত গইজ্জো। হঠাৎ গরি ফোয়া দুয়া তিন্না বিদেশ যাই, টিঁয়ার ফাআর ফেলাই দিয়ে। এলাকাত দে বাজি, বিল্ডিং ফর বাইন্দুম। আগে তোঁয়ারা দোনোজন হজ গরি ফেলো, আঁরার কইলজা ঠান্ডা অই ফেললে। সুবহানাল্লাহ। আর হদ্দে না? আর হদ্দে না? কিল্লাই গরি, আরামর টিঁয়া, আরামর টিঁয়া। এডিল্লা আরামর টিঁয়া হামাইয়ে দে। অতীতর বড় মানুষ বেগ্গুন ইয়ান নিয়ে ফেলার। ফোনির ফলে দুনিয়া বাসা, দুনিয়া বাসা বিল্ডিং গরদ্দে। ডঁর মানুষ অলে ইয়ান নিয়ে ফেলার। গালদি বাতাস আইয়েরে যা। সালাতুন ইয়া। মাইনষর মাথা আছা খাইবার চেষ্টা ন গইজ্জো। হক গরি চলো গই, হক গরি চলো গই। হালাল রুজি গরি চলো গই। এই চ, আঁই চাষ গরি ভাত খাই। আঁই অথচ মাঠত যাইলে ওয়াইজ গরি, মাদ্রাসাত যাইলে ফোয়া ফরাই, মসজিদত যাইলে জুমা ফরাই। তারফরও আঁত্তে ফোয়া ন লাই, ওয়াইজ, নোয়াজ, টিঁয়া ইন আঁত্তে ফোয়া ন লাই। আঁত্তে ফোয়া লাগে আঁর বাজি তারা গইজ্জে দে, চাষবাস গরি দুয়া ভাত খাইয়ে দে, আঁত্তে ইন ফোয়া লাই। মানুষ আর মনে বাজারত খালি ফরু দুই দিন। ফইরে আর তোরা যে টেস্ট গরি কাম্মা মানুষ নেই। কিন্তু বাজারত আনিয়ার বাজারত মানুষ নেই। বোধহয় কেজিত্তুন মানুষ ন নামে আইজো। তো আঁরা হইদ্দে হালাল রুজি গরি দুয়া ভাত খাও। হালাল রুজি ইয়ান বড় এবাদত। হালাল রুজি গইল্লে এবাদত কবুল অইবো। এলে মাইজ্জে গরি, ধুকাবাজি গরি, হাছা মিছা হই। কি হইবে তুই? গোটা দুনিয়া কেনে ভেজালর বা অই গেল গই, আঁই বুঝি ন ফাইল্লাম আঁই। গোটা দুনিয়া ভেজালর বা। তোবা, তোবা, তোবা। আল্লাহ, অনরারে হালাল রুজি গরি খাইবার তৌফিক দঅক, আমিন হঅ। হদে ইয়া, ইন ইমানদারর ফুরস্কার, বেইমান অলর ফুরস্কার কি? কবরত দেওন অর ফরে, হদে ইয়া, কবরত দেওন অর ফরে, হদে ইয়াফরিশুনা মিনান নার, জাহান্নামর আগুন দিয়েরে তারে বিছানা গরি দঅ। ওয়া ইয়ালবাসুনা মিনান নার, জাহান্নামর ফোশাক তারে ফরিধান গরাই দঅ, আগুনর ফোশাক। ওয়া বাবানে মাফতুহানে মিনান নার, জাহান্নামত্তুন দুইয়ান দরজা খুলি দঅ, গরম গরম বাতাস আইয়ুক কবরত। তো হদে ইয়া কেন অইবো? হদে অ মেডি, মোমেনল্লা তো 70 গজ মোডা অলি, ইতাল্লা মেডি ইক্কের গিন ইক্কে, ইক্কের গিন ইক্কে বাজি যা, আড্ডি ইক্কের গিন ইক্কে মুচরি ফেলা, ইক্কের গিন ইক্কে মুচরি ফেলা। এরইল্লা কবরত কষ্ট ফাদ্দে বেঈমান অলে, দুশমনে রসুল অল, আর নেককার পরহেজগার ইমানদার অলে কবর ইবা বেহেস্ত। এতাল্লাই দুনিয়ার কষ্টত্তুন বাঁচে হনোদিন শান্তি নাই, ফইসা থাকিলেও শান্তি নাই, মিন্নুত দি মিন্নুত, মিন্নুত দি মিন্নুত। এই দুনিয়ার কষ্টত্তুন শান্তি ফাইবা দে, সুন্দর গরি যদি চলি জানো, কবরর মইধ্যে যনর ওয়ারে ওয়ারে শান্তি শুরু অই গেইয়ে। কবরর শান্তি না অশান্তি এন হঅ? মোমেনল্লাই শান্তি। কাল্লাই শান্তি? মোমেনল্লাই। দুশমনে রসুলল্লাই অশান্তি। দুশমনে রসুলল্লাই অশান্তি। এতাল্লাই অনরাত্তে ইন খেয়াল রাখন ফরিবো। দুশমনে রসুলরে দেইলে সালাম ন দিবে। দুশমনে রসুল মরিলে ইন্না লিল্লাহ ন হইবে। দুশমনে রসুল মরিলে জানাজাত ন যাইবে। দুশমনে রসুল মরিলে দুশমনে রসুলরে ঈদে ফিতরা ন দিবে, কোরবানির চামড়া ন দিবে। খামোখা ইতারে ঘিরিনা গরি ন ফাইল্লেও চাইয়া বেড়া বেড়াই উড়ি দিবে। দুশমনে রসুল। রসুলর দুশমনরে চাইয়া বেড়া বেড়াই উড়িবে। সালাম কালাম ন দিবে, এনরে ফটো কাটে দিবি। হারামি, সালাম দাও। টাইমিং কত কত দেখি। আচ্ছা, যাই হোক, আঁই হইতাম চাইদ্দি, এই যে এত সুন্দর এক্কান মাহফিল, কি সুন্দর প্যান্ডেল, কি সুন্দর প্যান্ডেল, তবরুক গইজ্জি সুন্দর গরি, আজিয়া মাইয়াফোয়া মরতফোয়া বেক্কুনরে এই সুন্দর এক্কান মাহফিল উপহার দিয়ে দে এই ফোয়া অলে, ঠিক না বেঠিক? ফোয়াইনে কি চুরি গরে না? ফোয়াইনে ব্যবসা গরে না? এই গুরা গুরা ফোয়া অলে কেনে ফাইল্লো? অনরা ইতারাও চেষ্টা গইজ্জে, অনরাও সাহায্যর আত বাড়াইয়ো। এ হতার কারণে আজিয়া সুন্দর এক্কান মাহফিল উপহার দিয়ে। আজিয়া এলাকার মাঝে মাইয়াফোয়া মরতফোয়া বেগ্গুন খুশি অইয়ে না ন অয়? উদে দুনিয়াওয়ালা খুশি অইতো ন। ঢাকত যেট্টা কবর আছে বেগ্গুন খুশি অইয়ে না? বেগ্গুন খুশি অইয়ে না? ইন এডে যাইলে বুঝিবা দে, ইত্তেরে ন বুঝর। এডে যাইলে কবরর ফারত কে যাইয়েরে, ফুতে যাইয়েরে, থিয়াইয়েরে, শুক্রবার দিন নমাজর ফরে একবার সূরা ফাতিহা ফইল্লি, তিনবার কুলহুয়াল্লাহ শরীফ ফইল্লি, তিনবার সাল্লাল্লাহ ফইল্লি, উয়ারে উয়ারে আল্লাহ বলে এক খতম কোরআন আদায় গইজ্জে দে সওয়াব দিবো। সুবহানাল্লাহ। তই মা বাবায় হদ্দে ফুল্লে ফুত, শুক্রবারে হনো মিক্কা ন যাইস ফুত, দেশে বিদেশে হনো মিক্কা ন যাইস। আঁরার মসজিদত আই নমাজ ফরিয়েরে, ও ফুত, আঁই মা বাবার কবরত কেনে থিয়াইস, তুই আজি আঁরারে এক খতম কোরআনর সওয়াব দিয়স দে, ও ফুত, আঁরা সাপ্তা বরসান দি দেইক্কুম, আগামী সাপ্তা তারে কিনে আইয়েরে ফরিস ফুল্লে ফুত। বড় গরি হঅ, সুবহানাল্লাহ। তে উগ্গা সূরা ফাতিহার বলে মোহতাজ অইতে। কবরওয়ালা উগ্গা সূরা ফাতিহার মোহতাজ অইতে। আজি আঁর গুরা গুরা ফোয়া অলে এক্কি হাম দে গরি ফেলিলু। অনরারে এত সুন্দর মাহফিল উপহার দিলু। এই মাহফিল ইয়ান এত সুন্দর মাহফিল অইয়ে দে, ইয়ান নিশ্চয় আল্লায় কবুল গইজ্জে না ন হঅ? ইয়ান আল্লায় কবুল গইজ্জে না গরে? ইয়ান বেহেস্তর ট্যুর অইয়ে দে। ইয়ান এক্কান থার্ড ক্লাস বেহেস্ত বলে। থার্ড ক্লাস বেহেস্ত, মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর প্যান্ডেল, থার্ড ক্লাস বেহেস্ত। তার মানে অনরা এতক্ষণ বেহেস্তর ভুতর বইস্যন দে, সুবহানাল্লাহ। এই বেহেস্তর মাহফিল ইয়ানরে ধরি রাইবাল্লাই হনেকে যদি নিয়ত গইজ্জে দে, ও খোদা, আজি 12 বছর, 13 বছর অই গিয়ে গই, বিয়া গইজ্জি দে বউ যাইতে গো চার, উগ্গা ফোয়াছা ন ফাই, ডাক্তরর হাঁছে গেলে ডাক্তরে হয় দে, তোঁয়াত্তে হরমোন অইয়ে, বউত্তে চর্বি অইয়ে। এলা, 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 এই চিকিৎসা গরা বই, এই ফরীক্ষা দিতে দিতে 90,000 টিয়া। উদা ফরীক্ষার কাবিলা তো খোয়া যায়। আজ ট্যাবলেট নেওয়া দুগ্গো। বউত্তে চর্বি অইয়ে, তোঁয়াত্তে হরমোন অইয়ে। যদি হঅ ডাক্তর, তোরার ডাক্তরি যিয়ে শেষ, অলি আল্লাহর ডাক্তরি শুরু। এই তো, হঅ না, তোরার ডাক্তরি যিয়ে শেষ, অলি আল্লাহর ডাক্তরি ইতুন শুরু। আল্লাহ, আঁর বাড়ির ফোয়া অলে মিলাদুন নবী গরের, খাজা সাব হুজুরর উরুস গরের, বারোলিয়ার উরুস গরের। আল্লাহ রে, এত্তর মিলাদুন নবীর উরুসত বড় উরুস পৃথিবীত আর নাই। আল্লাহ, আঁই উগ্গা গরু দিয়ুম, তুই আঁর ফেডত মইধ্যে ফুজি নাই দি, আল্লাহ দয়া গরি উগ্গা ফুত দে, আঁই হোলত লইতাম, আঁই চোখ ঠান্ডা গইত্তাম, আঁর গিষ্টির ঐতিহ্য রক্ষা অইবাল্লাই, আঁই মরিলে ফুতে কবরর ফারত যাইবাল্লাই, আঁরে খাইট্টার হাঁদত লইবাল্লাই। ও খোদা, তুই আঁরে উগ্গা নেককার ফুত দে, আঁই এক্কান জানর বদলে জান দিয়ুম। এড়িল্যা ভেড়ায় হাঁদি উডি, আতিক্কা উগ্গা গরু মইষ মারি ফেলাইলে, দেইবে দে, ফুত আইবো দে 10 মাসর ভিতর, তুই চাঁদা দিবে দে 12 মাস ফরে, 10 মাসর ভিতর ফুত হোলত আই গেইয়ে। এডে আইস্যে না ন অইয়ে? এইল্যা হাজার হাজার লই দি গয়াল ফইজ্জন্ত লই হই দি গয়াল, গয়াল। ফুতে ইবা এত সুন্দর অইয়ে দে। লুকাই রাখে, মাইনষরে ন দেখায়, মুখ ফরে বুলি। মান্নতি ফোয়া তো সরস দে। এনে আফাতাইজ্জে ফোয়া তো সরস ন। আফাতাইজ্জে ফোয়া বউত আছে দে, তেমনি ফুত তিয়াই টে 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 টে। আর মান্নতি ফোয়া বড় আলেম অইবো, বড় ডাক্তার অইবো, বড় দুনিয়া ভাষা শিক্ষিত অইবো। হনে কিয়ত্তে ক্যান্সার বেরাম অইয়ে, হনে ডাক্তারর অষুধ নাই। আল্লাহ, ডাক্তার অল ফিল গইজ্জে। আল্লাহ, আঁর মার ক্যান্সার বেরাম, আঁর বাফর ক্যান্সার বেরাম ভালা গরি দে। আঁই এক্কান জানর বদলে জান দিয়ুম আল্লাহ। আঁই বেশ বেশ গরি মা বাফ ডাইকতাম। এগ্গো গরু ইন আল্লাহ কিছু ন। আল্লাহ, আঁই এগ্গো গরু দিয়ুম। আল্লাহ, তুই আঁর মা বাফর ক্যান্সার ভালা গরি দে। তোঁয়ার এক্কান বড় মকদ্দমা চলের। তোঁয়ার বদ্দিনে হক ফইসা অলে অলে তোঁয়ারে বিভিন্ন কোর্টত ঘুরের দে। তুঁই যদি হঅ, আল্লাহ, আঁই গরিব মানুষ দে, আঁরে বিভিন্ন কোর্টে কোর্টে দুঁরাই হয়রান গরি ফেলা। আল্লাহ, তুই হাকিমর কল্লা মুচরি দে, হাকিমর কলম মুচরি দে, আঁর ফক্কে রায় গরি দে। আল্লাহ, আঁই উগ্গো গরু দিয়ুম, বড় গরি হঅ, সুবহানাল্লাহ। এড়িল্যা বউত বড় বড় নিয়ত, বড় বড় নিয়ত। তে এত বড় মজলিসত হত প্রবাসী ভাই অল আছো, এডে আঁর দুবাই অলা, ওমান অলা, কাতার অলা, কুয়েত অলা, সৌদি আরব অলা ভাই অল আছো। অনরা আঁর ফোয়া অলরে মন 2 মনি উগ্গো গরু, মন 2 মনি গরু লইলে মনে অয় 50,000 টিঁয়া। মার্দে মুজাহিদ, এক্কান নিয়ত গরো না। যদি নিয়ত ফুরা অয় দিয়ো, নইলে ন দিয়ো। আঁই বয়ান হিসাবে মিলাদুন নবীর লাই গ্যারান্টি দিয়ুম দে, যেত্তে যে নিয়ত গইজ্জে, এত আল্লাহ ইতারে এড়িল্যা ফুত দিয়ে দে, বড় গরি হঅ সুবহানাল্লাহ। চাই হনো উগ্গো ভাই, মাঠত আছো নি? এক্কান আত দেখাইবা নি? হুজুর, আঁর আশান ফুরাইলে। কি আশা এ মনে মনে রাখো, কেউরে ন হইবে। হুজুর, আঁর আশান ফুরাইলে, আইদ্দে বছর এই উরুসর লাই, মিলাদুল মুস্তফার লাই, হুজুর, আঁই উগ্গো গরু দিয়ুম। দেইবা দে এডে নবীর উরুস অইবো, এডে তোঁয়ার মা বাবার ফাতিহা অইবো। কিয়া? উগ্গো গরুর ভিতর সাত শরিক আছে। কয় শরিক আছে? উগ্গো দুবাইওয়ালা, উগ্গো ফইসাওয়ালা, উগ্গো কইলজাওয়ালা, উগ্গো ভাই এক্কান আত তুলিবা নি? এই গভীর রাতিয়া আল্লাহ বলে সাত আসমানর নিচে দে ডাক দে, বন্দা, আঁই সাত আসমানর নিচে দে আইস্যি, কাত্তে কি লাগের খুঁজি ফেলা, আঁই দিবাল্লা আইস্যি, দি বড় গরি হঅ সুবহানাল্লাহ। উগ্গো ভাই, মাশাআল্লাহ, আর ভাই। নারায়ে তাকবীর। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। শাহেনশাহে মদিনা। জিন্দাবাদ। আমরা গরম চা ন দেন। ফরি দেখি। ব্যস্ত থেকে এই তো হইছে। আঁর ভাইর নাম হঅ, তোঁয়ারা নারায়ে তাকবীর দিলে অইতো না, কি নাম? জনাব আব্দুল মুনাফ। আগামী বছরর এই উরুসে মোবারকর লাই বরাবর একটি গরু, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জনাব মোহাম্মদ আব্দুল মুনাফ সাহেব। আল্লাহ আঁর ভাইর দান কবুল গরো। এক্কান ডঁর গরি আমিন হঅ। আল্লাহ আঁর ভাইর দান কবুল গরো। আশার বাগানত ফুল ফুটাই দও। ধন দৌলতে বাড়াই দও। খেত ধইল্লে স্বর্ণ গরি দও। ভিডায় বাড়িয়ে সোনার ঘর সোনার বাড়ি গরি দও। ফুক জুরাইয়েরে বুক জুরাই থাইবার তৌফিক দও। মুরব্বি অলরে কবরত জন্নতর পোশাক ফিঁদাই দও। ভাইয়রে ফথে-ঘাটে গাড়ি ঘোড়ার অ্যাক্সিডেন্টত্তুন আল্লাহ তুঁই হেফাজত গরো। হত্তা মাইনষে আমিন হইয়্যে, হত্তা মাইনষে। ইন বেগ্গুন নেককার মানুষ। হত্তা মাইনষে আমিন হইয়্যে। আল্লাহত্তু বলে গোস্সা ফানি অই যাইবো। মানে হনকে দান গইল্লে চট গরি, হঠাৎ গরি খোদাত্তু গোস্সা ফানি অই যায়। সুবহানাল্লাহ। তো দোয়া কবুল অই যায়, সুবহানাল্লাহ। সুবহানাল্লাহ। আবার দেইক্কো নি, আঁর ভাই উগ্গো গরু দি ফেলি দে। আবার চাই বছর কি ঝড় আইয়ো? হত্তা টিঁয়া? 58,000। ইন আঁর ভাইল্লে কিচ্ছু ন। তা আবার যান। এবার লয় শরিক অ। না বলে, হুজুর, মুনাফত্তু টিঁয়া আছে, আল্লায় দিয়ে দে, গরু দিয়ে। হুজুর, আঁর মনানে ডাকের, কিন্তু আঁই দিত ন ফারি। হুজুর, আঁই উগ্গো ছঅল দিতাম, জানর বদলে জান। ভাই, আল্লায় তৌফিক সম্পর্কে কি ন জানে না? হাত্তে হডিল্যা তৌফিক আছে আল্লায় ন জানে? এডিল্যা ফতিদান দিবো। হনক সমত ছঅল দিলে গরুর সওয়াব দিত ফারে। আঁর খোদাত্তে এডিল্যা ফুরাই ন যাইবো, সুবহানাল্লাহ। সাহেব গো, ফুজ্জি ন অদ্দে, উগ্গা মাইয়াফোয়া উপযুক্ত বিয়া দি ন ফারদ্দে, উগ্গা বালা গিরি চাইবাল্লাই, তাড়াতাড়ি মাইয়াফোয়ার বিয়া অইবাল্লাই। হনক্কান মান্নত গরি, সে উগ্গা ছঅল দিবাল্লাই আত তোলো চাই, হনে হনে দিবা দে ছঅল, আত উইট্টে তো। ওই ফিছদি উইট্টে, ইবার নাম কি? কি নাম? জনাব মোহাম্মদ আলাউদ্দিন, আরেকটি ছাগল, মারহাবা। আল্লাহ আঁর ভাইয়র দান কবুল গরো। আলমদিন না আলাউদ্দিন? আলাউদ্দিন আঁর ভাইয়র দান কবুল গরো। হন নিয়তে দিয়ে ফুরা গরো। হায়াতে তৈয়বা দান গরো। আশার বাগানত ফুল ফুটাই দো। ধন দৌলতে বাড়াই দো। ও, আত তোলো না, ছঅল। ওমা, উগ্গা ছঅল, হউয়া টিঁয়া? না, 8,000, 10,000 এডিল্যা অইবো দেরি। 10,000 টিঁয়া তো মাইনষে একদিন বাজার গইল্লেও যায়গই। এই বছরল্লা ছঅল ছাগল লইয়েরে, আইদ্দে বছরল্লা ফালাইলে 15,000 টিঁয়া ছঅল। ও বাজান, সওয়াব কামাতে কষ্ট আছে, আল্লাহরে রাজি গইত্তে কষ্ট আছে। চাই উগ্গা ভাই হন আর উগ্গা ছঅল, হুজুর আল্লাহ দিলে, ওই তুই, মাশাআল্লাহ, কি নাম? কি নাম? কি নাম? মাহফুজ। জনাব মোহাম্মদ মাহফুজ। আহা, ওবা, বাফরে হজ গরাইবাল্লাই চিন্তা গরিবি, নেককার মানুষ। জনাব মোহাম্মদ মাহফুজ, আরেকটি ছাগল, মারহাবা। আল্লাহ আঁর ভাইয়র দান কবুল গরো, হন নিয়তে দিয়ে ফুরা গরো, হায়াতে তৈয়বা দান গরো, আশার বাগানত ফুল ফুটাই দো, কইলজার টুরা মা বাফর হায়াত বাড়াই দো, মারা গেইয়ে দে গুনরে জন্নতবাসী গরি দো, ফথে ঘাটে চলাফেরার সমত আল্লাহ আসমানি বালা, জমিনি বালা, হাওয়াই বালা, গাড়ির বালাত্তুন হেফাজত গরো। ও বাজান, আর দুয়ো ছঅল ফাইলাম, চারগো অইতো। উগ্গা গরুল্লা চারগো ছঅল অইলে বড় সুন্দর লাগে। আর দুইজনে দুয়ো দেহো না। চাই উগ্গা ভাই হঅ না। না বলে হুজুর, আঁই উগ্গা দিম আল্লায় দিলে। আঁর ফোয়াউয়া হুজুর গোল্ডেন A+ ফাইবাল্লাই। আঁত্তু উগ্গা প্রতিবন্ধী ফোয়া আছে। আঁর ফোয়াউয়া মাতিবাল্লাই। হুজুর, আঁর ফোয়াউয়া আঁড়িবাল্লাই। এডিল্যা মান্নত গরি গরি দেহো না। আশা ফুরন গরিবো। কি নাম? মোহাম্মদ মুসা। মোহাম্মদ মুসা। আরেকটি ছাগল, মারহাবা। কি নাম? মোহাম্মদ নঈমুদ্দিন। আরেকটি ছাগল, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ আঁর ভাই অলর দান কবুল গরো। হন নিয়তে দিয়ে ফুরা গরো। হায়াতে তৈয়বা দান গরো। আশার বাগানত ফুল ফুটাই দো। খেত দল্লি স্বর্ণ গরি দো। আল্লাহ ভিডাই বাড়ি সোনার ঘর সোনার বাড়ি গরো। আল্লাহ প্রত্যেক বছর এই মাহফিল এ সুন্দর জারি রাইবাল্লাই তৌফিক দান গরো। গরু ফাই, ছঅল ফাই। আত্তে তোরা গরি চলির বস্তা ন লাগে? লাগে, লাগে। উগ্গা 3000 টিঁয়া। নিয়ত গরিবে দে খোদা, আঁর মা বাফ দুনুয়া কবরত। আঁই তারারে কিছু গরি ন ফারি। তারাল্লাই এই মাহফিলত আঁই উগ্গা চলির বস্তা দিয়ুম। আল্লাহ আঁর মা বাফ দুনুয়ারে কবরর মাঝে শান্তি রাখো। জন্নতর পোশাক ফিন্দাই দো। কি নাম? আবুল কাশেম। আবুল কাশেম, এক বস্তা চাউল, মারহাবা। আইয়ো, আরগো আওয়াজ। মাহফুজে ছঅল দিয়ে আবার একটি চাউলের বস্তা, মারহাবা। আল্লাহ আঁর ভাইয়াইনর দান কবুল গরো। আর উগ্গা দুয়া চলির বস্তা। আওয়াজ, আর হউয়া টিঁয়া? 3000 গো টিঁয়া। ইন বলে, ওহদর ফাআর বরাবর সওয়াব গরি আল্লাহ তোঁয়ারে দিবো দে। তুই বলে হইবে দে, ও খোদা তুই ওহদর ফাআর বরাবর সওয়াব দিবি দে জানিলি, আঁই এক বস্তা ন, 100 বস্তা দিতাম। ওহদর ফাআর বরাবর সওয়াব দিবো দে আল্লাহ খালি। চাই আর উগ্গা ভাই আত তোলো না। হুজুর, আঁই এক বস্তা চাইল উঠি, মাশাআল্লাহ। কি নাম? কি নাম? কি নাম? আর উগ্গা ইন্দি বলি। আব্দুল নূর, আবু তাহের। দুই ভাইয়ে দুই বস্তা চাউল, মারহাবা। আল্লাহ আঁর ভাইয়াইনর দান কবুল গরো। হন নিয়ত দি ফুরা গরো। আশার বাগানত ফুল ফুটাই দো। ধন দৌলতে বাড়াই দো। মুরব্বি অলরে কবরর নাজাত দিও। বেহেস্তর পোশাক ফিন্দাই দো। আমিন। ও, এই বছর হ বস্তা লাইগ্যে? ইন বেগ্গুন 50 কেজি আবার। 25 কেজি চইল আঁই ন লই। আবার জান এই বছর হ বস্তা লাইগ্যে? ওরস ওয়ালা হঅ না। ওরস কমিটি হঅ না। হ বস্তা লাইগ্যে না? 5 বস্তা। ইয়া 4 বস্তা ফাইবিলা হয়। মারে মার, এক বস্তা লেট্টা খাইবে না? শেষ বালা যার সব বালা তার উঠি গিয়ে। কি না? নিজাম। আরেক বস্তা চাউল, মারহাবা। আল্লাহর ভাইয়ের দান কবুল গরো। আমি তো দিয়ে পুরো গরো। আল্লাহ, তুঁই আঁর ভাইয়ের রুজি রোজগারত বরকত দিও, হায়াতত বরকত দিও, আমলত বরকত দিও। আল্লাহ চাইলে কোটিপতি গরিত ফারে। ফারে। আনোয়ারা উগ্গা আছে দে। জি। কুরুশকুল। চোখ নাই মন্নান বুলি হয়। হয়। কোটি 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 টিয়ার মানুষ। কোটি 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 টিয়ার মানুষ। চোখ নাই। ম্যানেজার 10 বার উবো। আল্লাহ দিবো দে। আবার যান, চলিও ফায়, চলও ফায়, গরুও ফায়। উগ্গা বস্তা ফিঁয়াজ যদি ফাই, হইলজা ঠান্ডা অই যাইবো। কেইল্লে তবরুক রাঁধি ফেললে। উগ্গা ডুবাইওয়ালা নয়, 100 টিঁয়া যদি ফিঁয়াজ অয়, 5000 টিঁয়া। আজিয়া তো 60 টিঁয়া দরে বেচের। 5000 টিঁয়া। মাশাআল্লাহ। আবাজির নাম কি? আব্দুল নূর। তেল মসল্লা, ইবা হদ্দে। তেল আর মসল্লা। যিন দিবো। ফিঁয়াজ সুদ্দো না বাজান? ফিঁয়াজ সুদ্দো। মার মাথা দানবীর ফিছে দিবো, রই দে। কি আব্দুল নূর না? আব্দুল নূর। জনাব আব্দুল নূর, তেল, ফিঁয়াজ, মসল্লা, বেক্কুন দিবো দে। মারহাবা। নারায়ে তাকবীর। নারায়ে রিসালাত। নারায়ে গাউসিয়া। আল্লাহ, ভাই আব্দুল নূর সাহেবর দান কবুল গরো।